দাদা, কালকে যে খবর করছিলাম আমারে, আজকে আইছি আমি। কাম কই, থুড়া দেখাই দেইন আমারে। ও, আইছো নি তে? আও, ও, আও। ও, অগুইনতা ফারা অইতো, অনো নেও, নিয়া অগুইনতা ফারো। আর ও যে, আচ্ছা। ও ভাই, আও। ও জাবড়া অগুইন সব জমাইয়া না নি? আচ্ছা। অনো এক জাগাত জ্বলাইতো, বুঝছো নি? জ্বালাইতা সব সাফা করিয়া। আর ও যে বাথরুম যেখান, ওখান বনবো। আমি থুড়া দোকান থাকি আই। আচ্ছা। আস্তে আস্তে লাগো, অগুইন আগে ময়দানো বার করো, তুমি ফারা অইতো, বুঝছো নি? আচ্ছা। আমি দোকানো যাই আর কি। আচ্ছা, তো যাও। আইয়ার আমি এখন, হ্যাঁ? আচ্ছা, যাও, আমি কোনো কথা শুনি। কিতা আইছো? ও ভাই, আইছি। অত দেরি কি? কোনো বেটারে কামো লাগাইছি, থুড়া কাম দেখাইয়া দিস, বেটারে বইতে দিস না, দেখিস। ও ননি। হ্যাঁ, খেয়াল রাখিস, আমি দোকান থাকি থুড়া আইয়ার। ঠিক আছে। যা। বিসমিল্লাহির রহমানির রহিম। অত ভার গাছ ইগুরে বইয়া, তো নাড়াইবার ক্ষমতা নাই। কিলা ফারিতাম আমি তো চিন্তা করি। কিতা বা কাম কররায় নি? কিছু লাগে নি? ওরে বো, থুড়া কুড়াল খান আনিয়া দেও চাই। আচ্ছা, যাও, ওগো, আমি আনিয়া ফারিতাম। দিয়া। যাও। গামছা খান ধরো, থুই আইছলাম, আমি গিয়া লইয়া আই গিয়া, কুড়াল আনি দিব। অনো কুড়াল, আর অগুনতা করিয়া, হগুনতা করিলিও, আর ভাই আইবা, আমি অখন যাই গিয়া। আচ্ছা, তো যাও। শেষ নি কাম? ও দাদা, কাম শেষ করি লইছি। আর অনো কুড়ালও অনো গাছর গুড়িত থুইয়া আইছি। আর পয়সা যদি দিতে রে বা। ওই, পয়সা তো দিলাইতাম। ধরো। দাদা, 200 কোটি টেকা দিলায় নি রে বা? সকালে আইলাম রে বা 8টার সময়, আর এখন বাজের বেইল 4টা। কাম করতে করতে শেষ। কমসে কম রে বা আমারে টেকা 400 গু দেও। চাউলর কেজি 40 টেকা বুধবার আইল। না, না, ঠিক আছে তো, 200 টেকা দিছি, ঠিক কম অইছে নি তুমার? আমরা হামেশা কাম করাই মানুষ দিয়া, আর 1 টেকা দিতে পারতাম না। যাও, যাও। দেখরায় নি বেটা কিতা করলো, টেকা 200 দিলো আর একটা টেকা দিলো না। কিতা মারতাম, না চাউল নিতাম, না ডাইল নিতাম, না তেল নিতাম। গরিব অইলাম করি অলা বিপদি অইলাম। হ্যাঁ, মাতিয়া তারে দেবা যার না, টেকা 400 গু লওয়া যার না তার লগে। সারাদিন কাম করাইয়া। আর তা হউক, আর গরিব থাকায় আর অতখান করলো বেটায়, টেকা দিলো না। আর আল্লাহ টাইম দিলাইছে, আর আল্লায় বিচার করবা, গরিব থাকায় অতখান অত্যাচার করলো বেটায় এই যে আমার উপরে। কাম করাইয়া পয়সা, উচিত পয়সা কুন্তা দের না। যাই গিয়া, বাজারো গিয়া কিছু লওয়া লাগবো। যাও শামীম ভাই, কিতা কররায়? ও দেখলাম তুমার ওবার আমরার হেলাল মিয়ার লাগি তুমার কিতা তর্ক বিতর্ক কররায়। বেটারে আখতা পয়সা উয়সা বানাইছে বেটায়। কিতা বেটা ভাই কাম করছে না কিতা? ওই, আইছলাম, ও না হেলালদার বাড়িত কাম করছি। গাছ এগু দিছলো বেটা, এগু ফারিলাম। আরো আউটা ঠিক করাইলো, আরো ওটা সাফ সুফ করাইছে বেটায়। টাইমর ওভার কাম করছি। করিয়া বেটায় টেকা 200 দিছে এখন। আর তো একটা টেকা লইবার কুনু ক্ষমতাও নাই। কিতা মাততাম বেটার লগে, বেটা তো বড় মানুষ, তার লগে তো মাতিবাও পারতাম না। আর ও গরিব অইয়া আইজ দেখো, আইজ অতখান জুলুম অইয়া যার। ও, আর করবায় কিতা দেখো, ইতা মানষর কাম করিও না, বুঝাইছো নি কথা? আর বেটা কমপক্ষে তো তুমার ও টেকা তো কমপক্ষে 400-500 দিতো আছিল মায়া করিয়া। আল্লায় তো ধন দৌলত তারে কম দিছে না। আর কিতা করবায় আর? যাও, ই টেকা যুদি অয় না, তে আমারে বিয়াল বাজারো পাইবায়, আমি দিমু টেকা 200-300 তুমারে আর। যাও, যাও, আর কিতা করবায়? তে দাদা, তুমি ভাই কানো যাইতায়? আমি কুনু বায় না, মুই তুমার অখান দেখি, একটা যাইতাম আছিল আমি বাজার, বাড়ি গ্রাম, অখান দেখি আমি উবাইছি। কইন কিতা মাতে হুনি অখান। আও, আও, আও। হায় রে হায়। মানষর অত্যাচার কিতা কইতায়? আকর ভাই কিতা? গরিব অই গেছো আর আল্লার গেছে কও, নমাজ পড়ি দোয়া করিও খালি। আর কিতা করতাম, আমার তো আর হরদা মুরদাও নাই। আর তারে 200 কিতা করতাম, আর আল্লায় দিছইন না যে তার ইনো আর নিজর কপাল। আকর ভাই কিতা, ইতা আল্লায় কিতা পরীক্ষা কররা, ইতা অন্য কিছু না, যাও। कहाँ ले जा रहा है? আও না ভাই, ঘুরাই দিতাম, আও না। कहाँ ले जा रहा है? ও ভাই, ও ভাই, ও ভাই, ঘুরাই দিতাম, চলো। किधर में? ও ভাই, দি কইয়ার নু, চলো, ঘুরাই দিতাম। कहाँ, कहाँ जाएगा? ও ভাই, ঘুরাই যাইমু গ্রামো, চলো, দেখাইমু তোমারে, কত দিনে আইলা, চলো। क्या देखेगा उधर में? কততা আছে গ্রামো, দেখবায়, আও। ও দাদা, ইটা জাগা যেটা যে, হ্যাঁ। ইটা আমরা লইছি সব। তুমি যে ইয়ে দিছলা, টাকা যে দিছলা ফাটাইয়া না। হ্যাঁ, হ্যাঁ। ওইটা টাকা দি লইছি, ওইটা জাগা, ওই সব। বুঝছো নি? ये क्या है? এ কিয়া তো? ये क्या है? কিয়া তো, আর দিও না, গোসা আছে, কিয়া। ये क्या है? हम बोला। কিয়া তো, ইটা কিয়া, ইটা কিয়া। ये क्या है? কিয়া তো, ইটা কিয়া। ও চাচা, ওদিকে আও না তোরা। কিতা বেটা? কিতা অইছে নি, কিতা করো? এ? এটার বাতি যা, কিতা অইছে? কিতা দেখিনি? কারা ইতা? ও, এটা ভাই, কও কিতা? না, দাদা। ও, এই নাকি? এই না আমার দাদা। ও, কিতা অইছে নি? কিয়ার টানো কিতলে খালি? না, তাইন বিদেশ আছলা না নি? ছোট কালো গেছলা কি বিদেশ? আর আমরা মাতিতা তো বুঝইন না। আর কিতা মাতইন হিন্দি, আর ইতা আমিও পারি না কইতাম। তুমি কিছু হিন্দি জানো নি? ও, জানি, জানি। তাইনরে বুঝাও, ইতা কিতা মানে, আমি বুঝাইতাম পারি না, আমি হিন্দি জানি না তো। আরে, কিতা, কিতা দাদা? दादा, ये क्या है? ওইটা তো, ও কিয়া হায়, কিয়া হায়। ये क्या है? हम तो बोला है क्या है ना। আরে, আমি তো কইতা হায়, আমি তো তোমারে বুঝাইতাম নাই পারতায়। ও, ওটা নানি? ও, ওটা কিয়া হায়, কিয়া, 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 কিয়া। क्या है भाई, ये क्या है? मैं पूछा आपको, ये सब क्या है? इतना बड़ा बागान, ये क्या है? ও বাগান হায় না? हाँ। ওটা কিয়া হায়? ওটা দিয়া নানি? हाँ। আমরা কাটিয়া নি আদি বাইন দিতা হায়। ওটা কিয়া হায়, কিয়া হায়? ए, काटेगा ये, ये देखो। ও কিয়া হায়, কিয়া? हम भी तो आपको बोला, ये क्या है? আরে, আমি তোমারে কিলা বুঝাইতা হায়? আমি তো পুরা হিন্দি নাই পারতা হায়, তবু তো আমি থুড়া থুড়া কইতা হায়। ওটা বুঝছো নি হায়? क्या बोलता है? আমি তো হিন্দি তো পুরা পুরা নাই পারতা হায়, থুড়া থুড়া পারতা হায়। ওটা নানি? কিয়া হায়? हम भी तो वही आपसे पूछ रहा है, ये क्या है? ইস রে বা, ওটা তো কিয়া হায়, কিয়া, কিয়া হায়। ই কি বলে লিয়েছে তুই? ও কইলাম না, তাইন জানইন না বাংলা। আমার মাত হুনো হায়, আমি তো হিন্দি থুড়া থুড়া পারতা হায়, তুমি আমার মাত বুঝাইতে হয় নি? नहीं समझता है। ই কিগু আনছত রে বউ, ওই কিছু ক্ষমতা নাই। আমি কই কিয়া, হেও মাত লগে কই কিয়া। দূর এবার তো তুমি বুঝা। না, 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 বুঝাই দাও, বুঝাই দাও, আমি বুঝাইতাম পারি আর না। আমার মাত হুনতা হয়, তুমি নাই চিল্লাইতা হয়। আগে আগে আমরা বাড়িন তো নানি, তোমার বাড়ি আমরা বাড়িন তো। আগে আগে ওটা কাটিয়া নিয়া আদি বাইন দেতা হয়। বুঝছো নি? ও ইগুর নাম কিয়া হয়? কিয়া, কিয়া, কিয়া। मैं भी तो वही आपसे पूछा, ये सब क्या है? কত কইতাম রে, এটা কিয়া হে? কিয়া, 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 কিয়া হে? তুমি তো বুঝা। খান তো কি গুলি আইছত? তুমি বুঝাইতে পারতে না, আমি কিলা বুঝাইতাম এখন? ইটার মাঝে গোসা হয় না নি? ওটা দিয়া না নি? হ্যাঁ। ও, এসে এসে গোসা ফালাইতা হয়, আদি বাইন দেতা হয়। ও, ইগুর নাম না নি? কিয়া হয়, কিয়া হয়? वही तो दादा, मैं आपको भी वही बोल रहा हूँ, ये क्या है? হ্যাঁ? ये क्या है? ও তো কইলাম তো, ইগু তো কিয়া, কিয়া, কিয়া। मेरा भाई भी वही बोलता है क्या, आप भी बोलता है क्या, हिंदी नहीं आता है आपको? থুড়া থুড়া আইতা, থুড়া থুড়া আইতা। ইগু খানো আসলো তুমি? বিদেশ আসলা তো। বিদেশ কথা কি হইছে? হেই বেটা, তো দেশে মাঝে খাইলিছত নি? সাজি বাদি বাইনিলা, ফুতিলে। এখন আর কিয়া চিনতে পারে না। भैया क्या बोल रहा है? আমিও তো খালি কিয়া কিয়া কইতা হয়। ওটা কিয়া হয়, কিয়া হয়? এটা কিয়া হয়? আদি বাইন দেতা হয়, কুত্তা হয়, কাটিয়া দিতা হয়। हम भी तो वही आपसे बोल रहा है दादा, ये क्या है? তোর শুন। না, চাচা, বুঝাই দাও। এটা কিয়া হয়? কিয়া, কিয়া, এটা কিয়া? খালি আমার মাথা নষ্ট করি আসত বেটা। আমি তো হিন্দি থুড়া থুড়া আইতা হয়, তো আমি বলতা হয় কিয়া হয়? अरे भाई, क्या है, क्या? हम भी तो वही बोल रहा है, ये क्या है? কিয়া, কিয়া হে? হেই, তো তুমি বুঝা, আমি যাই। না, না, বুঝাই না, না, আমি যাই না। হন, হন, তুই খান, তুই কি আনছে? চলো, চলো, তুমি ইতা মাত বুঝো না, চলো, চলো, বাড়ি খানো চলো, ইতা মাত বুঝো না তুমি, চলো। খানা ইতা রাখো। কোন খান তো কিনি? আমি এই তো অনো। আমি আসিমগঞ্জ যাইতাম, আসিমগঞ্জ। তা যাও, যাও। যা, যা। ও, দাঁড়াও, দাঁড়াও। ভালা আছো নি? বালা, বালা। যা রে বা, তুই যা, যা। আল্লাহ, তুই আরে কি পাইলিছে? যা, আলে কইছে, ছুটি আইছি, হিন্দি মা জানি কইয়া। ইগে যদি পায়। ও ভাতিজা, ও ভাই, আয়, আয়। তোর এনে কিতা কিতা আছে? কিতা দিতাম uncle? Pizza, burger, মিষ্টি আইটেম সবতা আছে। ইয়ে কর, পিজা দুইটা, বার্গার দুইটা, আর মিষ্টি কয়টা, আর ভুজিয়া দে চাই। কাকা, আপনার 400 টেকা অইছে। ধর। আমাকে 100। অইবো, অইবো, রাখ, কিছু খাইলে যা। দে। কিতা হোটেল, কিতা লইলে? না, অতা থুড়া মিষ্টি লইলাম। বাড়ির লাগি নি? বাড়ির লাগি। আরে হুনো চাইন, আমি একটা জিনিস ভাই দেখলাম তুমার, আর হদিনও একটা জিনিস আমি দেখলাম। তুমার বাড়িত দেখলাম যে কামলা দি কাম করাইলায়, আস্তা দিন তারা দি গাছ কাটানি লইলায়, বাড়িত যাবতীয় যা কাম আর করানি লইলায়, লইয়া অউ মানষরে তুমি 200 টেকা দিলায়। আইজকাল তুই যেছা কাম করে মানষে 250-300 টেকা হাজিরা দেয়, তুমি দিলায় তারে 200 টেকা। গরিব মানুষ, তুমার কত মিনত করে দেখছি, করি কিন্তু কষ্ট ফষ্ট নিয়াত অইতো না, তার পুরা 100 টেকা দিলায় না। আইজ তুমারে দেখলাম, আইজ তুমি অনো 400 টেকার মিষ্টি লইলায়, আর 100 টেকা অউ কর্মচারী ফুয়াগুরে দিলাইলায়, বুঝছো নি? অউ আমি অখানটা বুঝাইলাম না, গরিব মানষরে 100 টেকা কাম করে বেশ দিলায় না, আর অগুরে কর্মচারী ফুয়াগুরে দিলাইলায় টেকা, 100 টেকা দিলাইলায়, তারে গিফট দিলাইলায়, মতলব অউ ইতা কি? হুনো ভাই, দুনিয়াত ইগু বড় জিনিস নায়। হে গরিব মানুষ, তারে তুমি মায়া করতায়, বুঝছো নি? এত কর্মচারী, তার মালিকর বড় দোকান আছে, হে তার মাসো বেতন পাইয়া যাইবো। ঠিক আছে, তারেও দেও, কিন্তু হগু আগে তুমি দেখতায়, বুঝছো নি কথা? ইতা বড় ভুল কাম করছো। আইজ দেখলাম তুমি তুমার গেট আপ দেখাইবার লাগিয়া আইজ অনো 100 টেকা তারে গিফট দিলায়, আর বাড়িত কামলা বেটা কাম করছে, পয়সা দিলায় না। ওই ভাই, আমি আপনার মাতে থুড়া চউখ সাফ অইছে, আমি আর ইলা ভুল কুনুদিন করতাম না। মানুষটার লগে আমি একটা অন্যায় করিলাইছি, আপনার মাতে এখন বুঝছি আমি জিনিসটা। আমি তারে যেন পাই, তুকাইয়া তার উচিত পয়সাটা দিমু ভাই। ভাই, অখান আর ইলা ভুল অইতো না আমার দ্বারা। হুনো, আমি তো ইলা আইছলাম না, কিতা কামে তুমারে পাইলি ভাই, দেখিলাইছি। গতিকে আইজকালকুর যে জমানা, আইজকালকুর সংসারো বেশিরভাগ অলা মানষে ফকিরে দেয় না, কাম করে কামলারে পুরা পয়সা দেয় না। আবার হোটেলো দেখবায় গিয়া ভিআইপি দেখাইতো করিয়া, স্ট্যান্ডার্ডটা দেখাইতো করিয়া, মনো 200, 400, 500 এমনে দিলাইবো। কিন্তু ইগুন এমনে দিলাইবো, কিন্তু হিনো উচিত পয়সা বেটা পাইতো, হগুন দিতো নায়। গতিকে ইতা করিও না কুনু না, যত ভাইয়াইন্তে দেখরায় আমার নাটক, সব ভাইয়াইন্তরে কইয়ার, আপনারা গরিবরে মায়া করবা, গরিবর উপরে অত্যাচার করবা না, বুঝছইন নি? গরিবর উপরে অত্যাচার করিয়া টাউনো বারইয়া গেট আপ দেখানি, ইতা ভালা নায়, বুঝছইন নি? যাও, আও, আচ্ছা, যাও। আসসালামু আলাইকুম। হ্যাঁ। কই রে, আমারে তো জিনিস দেছাইন।